blended sound of B. B sound boo. Boo a. Bia. Boo e. B. మనం బీ సౌండ్ గుర్తుపెట్టుకోవడానికి ఒక చిన్న ట్రిక్. మనం బాల్ని బ్యాట్ కేస్ కొట్టినప్పుడు సౌండ్ ఎలా వస్తుంది? బు బు, లైక్ దిస్. బీ సౌండ్ బు. బు ఈ సౌండ్ ఏ. బు ఏ. బే. బీ సౌండ్ బు. ఓ సౌండ్ ఆ. బు ఆ. బా. బీ సౌండ్ బు. యూ సౌండ్ ఆ. బు ఆ. బా. బీ సౌండ్ బు. ఎల్ సౌండ్ లు. బు లు. బ్లూ. బీ సౌండ్ బు. ఆర్ సౌండ్ రు. బు రు. బ్రూ. లైక్ దిస్. మనం బీ సౌండ్ని ఇలా ప్రాక్టీస్ చేస్తే కిడ్స్కి ఈజీగా లెటర్స్ చదవటం ప్రాక్టీస్ అవుతుంది.